তামাম পৃথিবীর পয়গাম্বর অক্কলর উম্মত ন বানাই, আল্লায় আঁরারে দরহাস্ত ছাড়া, কিছু ছাড়া, হার উম্মত বানাইলো? বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়াত্তুন বারা তকদির ভালা পৃথিবীত আর নাই। আর এক্কান বড় নিয়ামত, মাস অক্কলর শ্রেষ্ঠ মাস রমজান মাস আল্লায় আঁরারে দান গইল্লো, আলহামদুলিল্লাহ। আসমানি কিতাবর শ্রেষ্ঠ কিতাব কোরআন শরীফ তেলাওয়াত ন গইল্লেও নাই, আল্লায় আঁরারে দান গইল্লো, আলহামদুলিল্লাহ। রাইত অক্কলর শ্রেষ্ঠ রাইত, শবে কদরর রাইত, আল্লায় হনো পয়গাম্বররে ন দে, আঁরারে দান গইল্লো, আলহামদুলিল্লাহ। আখেরি দিন অক্কলত্তুন শ্রেষ্ঠ দিন, জুমার দিন, আল্লায় হনিকিয়ার পয়গাম্বরর আমলত জুমা ন আছিল, এনকি হুজুর হিজরতর আগে মক্কাত কি ন আছিল? জুমা ন আছিল। মদিনা যাইয়েনে কি অইয়ে? জুমা চালু অইয়ে। আল্লায় আঁরারে নেয়ামত দিলো জুমার নামাজ। কিয়া হইত ফারন না? বউত টলিওয়ালা মানুষ, রিক্সাওয়ালা মানুষ, গরিব মানুষ, চাষি মানুষ, হুজুর তারা অল্প বেতন ফায়। ইতারার দ্বারা হায়াতত হজ গরন্নান এই ফরিমাণ টিঁয়া নাই। বুখারী শরীফর বর্ণনা, হাদিস শরীফত আছে, ইয়াউমুল জুমআতি হজ্জুল মাসাকিনি, অর্থাৎ শুক্রবার অইলদে গরিব দুঃখী মেহনতি মানুষ যারা আছে, ইতারা যদি জুমার নামাজসান ফরিবাল্লাই যাইদে অয়, আল্লাহ হদ্দে বন্দা, অতি যে হজ গইত্তো গিয়ে, টিঁয়া ফইসার বেজাল থাকি গিয়ই, এডে সুদি টিঁয়া থাকি গিয়ই, এডে এই ঘুষর টিঁয়া থাকি গিয়ই, এডে ডাহাতির টিঁয়া থাকি গিয়ই, এডে চাঁদাবাজির টিঁয়া থাকি গিয়ই, এডে চুরির টিঁয়া থাকি গিয়ই। হদ্দে বেজাল টিঁয়া দি হজ গরর মানি ফেসরাবর ফানি দি হঅর ধোন। ফেসরাবর ফানি দি হঅর ধুইলে হঅর ফরিষ্কার অইবো না? অইবো নে? তই উইতাত্তুন চুরি গরি টিঁয়া জমাইলেন, উইতাত্তুন ডাহাতি গরি টিঁয়া জমাইলেন, ওসি সাবে জামাত শিবিরর ফোয়ারে ধোঁয়া এনে 5 লাখ টিঁয়া লইয়েনে হজত গেল গই। হজ অইয়ে দে নাকি ভ্রমণ গইত্তো গিয়ে দে? ভ্রমণ গইত্তো গিয়ে দে মানে? এতল্লাই অনরা যারা গরিব মানুষ, মুহাব্বত গরি যদি জুমার নামাজসান আজান দিবার আগে যন দে অয়, মুহাব্বত গরি জুমাত শরিক অন দে অয়, আল্লাহ হদ্দে বন্দা, তুঁই জুমার নামাজ ফইরগো দে নয়, যত বছর জুমার নামাজ ফইরগো, আল্লায় তোঁয়ারে এতোয়ান হজর সওয়াব দান গরিবো। সুবহানাল্লাহ। তাও নয়, আরো কবুল অইয়ে দে হজর সওয়াব দান গরিবো। মাইয়াফুয়া অক্কলে হদ্দে হুজুর, ইন তে ইতারা হতা হইয়ে দে না, আঁত্তু তো জুমা নাই। ইয়া আরেগ্গা ফস্ন অইয়ে। হুজুর অক্কলরে বাজাইবো দে মাইয়াফুয়ায়। হুজুর ওয়াজ গরি দে অইয়ে না? আঁই দে কেন? তো ইন যিন হইয়্যো জুমা তে ইতারাল্লাই। আঁরাত্তু তো জুমা নাই, আঁরার গিন হঅ। আঁরার গিন হঅ। হ্যাঁ, মাইয়াফুয়া অক্কল জুমার আজান দনর উঁয়ারে উঁয়ারে, মাইয়াফুয়া অক্কলত্তু জুমার নামাজ যেহেতু নাই, মাইয়াফুয়া অক্কল যথাসময়ে মুহাব্বত লই শুক্রবারে অদে অদে জোহরর নামাজসান যদি শুক্রবারর দিনল্লাই জুমার নামাজ, জোহরর নামাজ ফইল্লেও আল্লাহ পাকে ইতারারে শুক্রবারর ইজ্জতর হারনে ইতারারেও আল্লাহ হজর সওয়াব দান গরে। সুবহানাল্লাহ। এডে হুজুর তারা বয়ান গরে দে, ফতোয়ায়ে রশিদিয়া প্রথম খণ্ডত বয়ান গরে দে কি, হনো উগ্গা মরতফুয়া মাইয়াফুয়া, মিশকাত শরীফত আছে, কিতাবুল জানায়েজত যদি কি লেইক্কে, উগ্গা মাইয়াফুয়া মরতফুয়া বিশিদবারে রাতিয়ে এন্তেকাল অইয়ে, এক, উগ্গা মাইয়াফুয়া মরতফুয়া শুক্রবারর দিনর বেলা এন্তেকাল অইয়ে, যেই বারে দফন গরিবো ঘরত, মঅত্তান যদি দুইয়ান সমত অয়, বিশিদবারে রাতিয়ে এন্তেকাল অইয়ে, অথবা শুক্রবারে দিনর বেলা কি অইয়ে? এন্তেকাল অইয়ে। এইবার শনিবারে দফন গইল্লে ঘরত গই, রবিবারে দফন গইল্লে ঘরত গই। ফোয়া উগ্গা আমেরিকাত আইয়ে দেরে, কিন্তু মঅত্তান অইল দে হঁত্তে, বিশিদবারে রাতিয়া অথবা শুক্রবারে দিনর বেলাত। এই দুই সময়ে যদি হনো মাইয়াফুয়া মরতফুয়া মারা যাইদে অয়, মান মাতা লাইলাতাল জুমআতি আও ইয়াউমাল জুমআতি, বুখারী শরীফর হাদিসর সংক্ষেপ হতা হইদ্দে, এই রাতিয়া শুক্রবারর দিনত মারা গেল, বিশিদবারর রাতিয়া মারা গেল, এই মানুষরে যদি যেই বারে দফন গরিবো গরক, বিশিদবারর রাইতর ইজ্জতর হারনে, শুক্রবারর সম্মানর হারনে, ইসরাফিলে ফুঁ দন ফইয্যন্ত লাশ দোজখি অইলে ফর অদ্দে, শাস্তি হাইলে ফর হাইবো, বিশিদবারর রাইতর হারনে, শুক্রবারর দিনর হারনে, আল্লাহ পাকে আপাততে ইসরাফিলে ফুঁ দন ফইয্যন্ত কবর আজাব বন্ধ রাখিবো। সুবহানাল্লাহ। এদিন আঁই যেত্তে ওয়াজ ইয়ান গরিগি, আঁর এলাকাত উগ্গা মদ খাইদে ফোয়া বিশিদ্দা রাতিয়া মারা গিয়ে। হদ্দে হুজুর, ওয়াজ অইয়ে না ইয়া? হদ্দে কিয়া? আঁদে কিয়া? হদ্দে হুজুর, মদ খাইদে ইয়ে বেগ্গুনর সামনে। ইতে মারা গিয়ে দে বিশিদ্দা রাতিয়া। তে এহন অনে কেন হন? আঁই দে মদ খাইয়ে কেন? মদ খাইয়ে তে কাফের ন অয়, কবিরা গুনা গরিগিয়ে। মদ খাইয়ে তে কবিরা গুনা গরিগিয়ে। ইতের জীবনর হনো এক্কান ভালা হামর দ্বারা যদি আল্লাহ তারে মাফ গরি দে, তারে ইজ্জত দে, তারে জন্নত দে, জন্নত ইয়ান কি আওয়ামী লীগর না? ইয়ান কি বিএনপির না? ইয়ান যদি ইতারা দিতো, হনো দল এডে ঢুকতো নদ্দো। হয়তো জন্নত ফাইবো বেগ্গুন মুক্তিযোদ্ধার নাতি অক্কলে। অনে ন? ইয়ে, এহন আঁরার ওয়াজত দি, তারার ওয়াজর আগে মাইনষে হইতো, "হুজুর, কেন চাইছে দে ওয়াজ গরিগো, ইতারা আইস্যে।" ইতারা মানে কি? পুলিশ আইস্যে দে রে। ইয়ে, আঁরা আর পুলিশরে ন ডরাই। এহন পুলিশে আঁরারে ডরার দে। ঠিক না বেঠিক হন না বা? এই দেশত 50,000 পুলিশ, 50,000 পুলিশ, যারা আমাদের ভাইদের উপর বিনা কারণে গুলি চালাইলো, আজকে 50,000-এর উপরে পুলিশ অফিসার, যাত্তুন দাড়ি নাই, ইতে দাড়ি রাইয়েনে, দাড়ি আছে দে ইতে দাড়ি আছিয়েনে, ইতারা মোদির দরবারত যাইয়েনে, এডে ফাকঘরত চুরি গরের গই। সুবহানাল্লাহ। আঁরার আজিয়া দেশত এক্কান শান্তির ফরিবেশ আল্লায় দিয়ে, কিন্তু ইয়েনরে ধরি রাহে জানন ফরিবো। এডে হিসাব গরি হতা হঅন ফরিবো। এনে উল্লাস গইল্লে ন অইবো, হাইয়ি ফাইয়ি, ইতারা এজু কিছু মানুষ ঘুরি ঘুরি থাই গিয়ই। খিয়াল গরিবেন। এডে হুজুরতানে হইত্তারে, মক্কা বিজয় অইয়ে দে রমজান মাসত। হঁত্তে? রমজান। রমজানর ফরে কি মাস? শাওয়াল মাস নয় নে? মক্কা যহন বিজয় অইয়ে, কিছু কিছু কাফের এরে এরে গোফন থাই গিয়ই। হুজুর মক্কা বিজয় অনর উঁয়ারে উঁয়ারে কাফের অক্কলে কিছু গোফন গোফন থাইয়েনে একত্রিত অইয়ে। এত্তুন আবার তাইফর কিছু কাফের একত্রিত অইয়ে। সর্বমোট, সর্বমোট 20,000 কাফের মক্কা বিজয় অনর, এই যে হুজুর মক্কা থাই গিয়ই, এদ্দুর ভুতর যুন থাই গিয়ই, হদুগ্গুন মানুষ তো এই আল্লাহ মোহর মারি দিয়ে, উন আবার একত্রিত অইয়ে, বাইরেত্তু কিছু আনি, 20,000 আবার জমা অই গিয়ই। জমা অইয়েনে তারা এক জাগাত গিয়ে। আঁর নবী এ চলত যে হদে এহন কেন অইবো ইয়া? 20,000 কাফের একত্রিত অই গিয়ই। আঁর নবী আছিল দে 10,000। হুজুর যাতে হ হাজার গিল দে? মক্কা বিজয় হ হাজার গিল? 10,000। তইলে 10,000 বড় না 20,000 বড়? হুজুর হবর ফাইয়ে, ইতারা আবার মক্কা আক্রমণ গরি মক্কা দহল গরিবো। যেন আঁরার দেশত যদি ইতারা বিজয় অনর বাদে আনসার লীগ বাইরিয়ে, রিক্সা লীগ বাইরিয়ে, এন্দু লীগ বাইরিয়ে। ইন কিল্লাই, ইন অইলদে ইতারারে আবার দুঁরাইবাল্লাই। আল্লায় সাহায্য গরি দিয়ে না। ইতারা আবার একত্রিত অইয়ে, এ হবর আঁর নবী জানি ফেলাইয়ে। জানানোর পরে নবীজি বললেন, হে মক্কার আজকে তোমরা যে 10,000 সাহাবী রয়েছ, তোমরা আবার যুদ্ধের জন্য প্রস্তুত থাকো। আমি খবর পেয়েছি, আবার গোপন সূত্রে যারা দেগিয়ই, ইতারা একত্রিত অইয়ে, বাইরেগুন একত্রিত অইয়ে, 20,000 জমায়েত অইয়ে, এক মাস পরে যুদ্ধ অইয়ে। ইয়ানর নাম অইলদে হুনাইনের যুদ্ধ। এর নাম কি? হুনাইনের যুদ্ধ। হুনাইনের যুদ্ধের মধ্যে তুমুল যুদ্ধ অই গিয়ই। যুদ্ধ অনর বাদে আল্লায় এন সাহায্য গরি দে। এই হুনাইনের যুদ্ধ অইয়ে দে মক্কা বিজয়ের এক মাস পরে, বরাবর এক মাস পরে। ইয়ো আঁরার এডে এইল্লে কিছু মানুষ আছে না নাই? এহনো পর্যন্ত ঘুরের, যেন অডে ঘুরি গিয়ে। হুজুর হদ্দে, প্রস্তুত হও, ছেড়ে দেওয়া যাবে না, সতর্ক থাকো। যুদ্ধ আবার অইয়ে, 70 জন কাফের মারা গিয়ে, 600 কাফের বন্দি গরি ফেলাইয়ে। মুসলমান অক্কলত্তুন ছজন মারা গিয়ে, হজন? ছজন সাহাবী শাহাদত বরণ গরি গিয়ে। কিন্তু সবচাইতে গনিমতর মাল ফাইয়ে দে, আল্লায় দান গরি গিয়ে দে আঁর নবীরে। ও হুনাইনের যুদ্ধত কি কি ফাইয়ে? 28,000 উট। হ হাজার উট? 28,000 উট, 40,000 ছাগল, 41,000 তোলা স্বর্ণ গনিমতর মাল ফাইয়েনে হুজুর সারা পৃথিবীত ইসলামী রাষ্ট্র ঘোষণা গরি ফেলিয়ে। সুবহানাল্লাহ। অনরা যারা আইচ্ছন, মুহাব্বত গরি, সর্বপ্রথম আগে সুন্নতর এ হতান বয়ান গরির। সর্বপ্রথম আঁর হতা গম গরি খিয়াল গরন, অনরার বুঝন ন অইবো। আসরর আজান দিলে আঁরা একামতর আগে চাইর রাহাত সুন্নত ফরি নে? ইমাম অক্কলত্তুন এক্কানা কিছু হাম অতিরিক্ত গরন ভালা। আঁরা চাইয়্যে না, আঁরা একজনে হদ্দে হুজুর, ইমামে যদি সামিআল্লাহু লিমান হামিদা হয় দে অয়, হুজুর, ইমামে রব্বানা লাকাল হামদ হইবো না? চাইয়্যে ইয়া। ইমামরে বাজাইবাল্লা গরেদ্দে। ইমামরে, আঁত্তুন শিকি ইমামরে ধরিবাল্লা ইয়া। তে যে মসজিদর মুসল্লি আঁত্তে ফুছার গরি গিয়ে, আঁই হইদ্দে আঁই তোরে জোহরত কইয়ুম দে। হদ্দে কি হুজুর? তে আঁই জোহরর আগে ইমাম সাবরে ডাক্কি। আঁই দে তোঁয়াত্তুন যদি ওই সকিনার ভাই যদি সামিআল্লাহু লিমান হামিদা রব্বানা লাকাল হামদ হন না ফুছার গরে দে, অনে হইবান আঁই ফরির। হারন আঁত্তে দিবার হই দন ফরিবো। কিয়া? ইমামে সামিআল্লাহু লিমান হামিদা, মুক্তাদি রব্বানা লাকাল হামদ। ইমামও রব্বানা লাকাল হামদ হন্নান মুস্তাহাব। সুবহানাল্লাহ। আহসানুল ফতোয়া, তৃতীয় খণ্ড, 283 পৃষ্ঠাত বয়ান গরেদ্দে, হদ্দে ইমাম সাবে রব্বানা লাকাল হামদ হন্নান উত্তম। কিয়া? যাতে বউত বুড়া বুড়ি মানুষ এক্কানা উঠতে হষ্ট অয় দে, ইবা যাতে সোজা গরি থিয়াইত্তারে ফান। সুবহানাল্লাহ। আঁই ইমামরে যেত্তে শিখাই দি, বুর্গেরেও হই, বুড়া যাইন তার বাজাইবাল্লা গিয়ে। হুজুর, সামিআল্লাহু লিমান হামিদা হদ্দে আছা, তুঁই রব্বানা লাকাল হামদ হঅ না? ও মারে, ইনা দি 23 বছর নমাজ ফরে দেবো। ফত্তিন রব্বানা লাকাল, আসলে আইদ্দিন ন হয়। হতা বুইজ্জন না ইয়া? ইয়ান ইয়া আল্লাহ আমরিবো। রব্বানা লাকাল হামদ ইবা ইমামও হইবো, অনরা গায়ে গায়ে নমাজ ফরিলে সামিআল্লাহু লিমান, রব্বানা লাকাল হামদ। আসরর আজান দিয়ে সুন্নতর বয়ান, শরাবর বয়ান অইবো, যারা মদ পান গরিবেন, যারা জুয়া হাইবেন, আজিয়া খিয়াল গরিবেন। আচ্ছা, অনরা হন চাই, হনো পয়গাম্বরর জীবনত মদর ফানি হাইয়ে না? ন হাই। হনো সাহাবি হাইয়ে না? ন হাই। ইমাম আজম সাহাবে হাইয়ে না? তো অনে কিল্লা হাইবেন? অনে কিয়া হাইবেন? কি হারনে হাইবেন? যে হাম আঁর নবীয়ে ন গরে, যে হাম সিদ্দিক আকবরে ন গরে, এই হাম তুঁই কিল্লা গরিবে? ও মদ হদ্দে মানুষ, ও জোয়ান ভাই, অনরাত্তু প্রশ্ন গরিয়ুম, মদ হাইলে শতান খুশি অইবো, অনে নয়? মদ ন হাইলে মদিনার রসুল খুশি অইবো। অনে কি শতানরে আঁসাইবেন নাকি রসুলরে আঁসাইবেন? যার সুপারিশ ছাড়া জন্নতর ঘ্রাণ ফন্নান অসম্ভব। এতল্লা মদর ফানি কিয়া ন হাইয়ুম? আমার ভাইয়েরা, সূরায়ে কাউসার, إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. জোয়ান ভাই অক্কলরে হোয়া যার, মুরব্বি অক্কলরে হোয়া যার, যারার ফোয়াছা বড় অইয়ে খবর লইবেন। সূরায়ে কাউসার তেলাওয়াত গরিছন। সূরা কাউসারর মধ্যে আল্লাহু আকবার তফসিরর বয়ান গরের। যে মরতফোয়া মাইয়াফোয়া মদর ফানি ফান গরে দে, মদ হাইলে হগই, জামার উজুরে কি আইবো যে। আল্লাহ পাকের নবী বয়ান গরের, رحم الله امرأ صلى قبل العصر أربعا. আঁর মুরব্বি যারা আছন, জোয়ান ভাই অক্কল আছন, আসরর আজান দনর ওয়ারে ওয়ারে একামতর আগে যদি সুযোগ থাহে দে, চাইর রাকাত সুন্নত নামাজ ফরিবেন। হনো নিয়ত নাই, হনো নিয়ত নাই, নাওয়াইতু আর নাওয়াইতু আর হনো দরহার নাই। আঁই চাইর রাকাত সুন্নত ফরির, আল্লাহু আকবার। যেই মাইয়াফোয়া মরতফোয়া আসরর আজান দনর ওয়ারে ওয়ারে একামতর আগে যদি চাইর রাকাত সুন্নত ফরন দে, رحم الله امرأ صلى قبل العصر أربعا. আজিয়া হনো মাইয়াফোয়া মরতফোয়া যদি আসরর সুন্নত ফরন দে, আগামী হাল আসরর আগে যদি অনর মউত আই যাগই দে অয়, আল্লাহ পাকে বারে আরশত্তুন অনর উগ্গা কলমা ফরিবার ব্যবস্থা গরি দিবো। সুবহানাল্লাহ। রহিমাল্লাহু মানি আল্লায় অহরহ রহমত নাজিল গরিবো। ও মাইয়াফোয়া মরত, হায়াত হদিন ফাইবেন? زندگانی فخر فانی کچھ نہیں جاویں گے ساتھ، زندگانی فخر فانی کچھ نہیں جاویں گے ساتھ، شاہ سکندر بھی بڑا نامی گئے آخر خالی ہاتھ۔ সুবহানাল্লাহ। یہ دنیا کی محبت مثل کاغذ کی پھول ہے، یہ دنیا کی محبت مثل کاغذ کی پھول ہے، دیکھنے میں خوشنما ہے بو مگر کچھ بھی نہیں۔ সুবহানাল্লাহ। এতাল্লাই মুরব্বি অকল আজিয়া যদি ফারন দে অয়, আসরর আজান দনর ওয়ারে ওয়ারে, একামতর আগে যদি ফারন দে অয় চাইর রাকাত সুন্নত ফরিবেন, বাইদ্য নয়, ফইল্লে ভালা, ফইল্লে ভালা। আজিয়া ফইল্লেন, আগামী হাল আসরর আগে যদি এন্তেকাল অয় দে অয়, আল্লাহ পাকে অনর মউত্তান দামি বানাই দিবো। সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক্কান হতা এক্কান হোয়া গিয়ে, এবার আরেক্কান হতা খেয়াল গরন চাইয়া, আঁরার দেশত বউত মুরব্বি অক্কল হঅ দে, হুজুর, আঁরার তো ঘুম ভারি। আঁর নবী জীবনত তিন্নান জিনিস ন ছাড়ে। হঅন জিনিস? হাজিরা দন ফরিবো। আঁর নবী, আঁরার নবী, আঁরার নবী নিজর জীবনত তিন্নান জিনিস হনদিন ন ছাড়ে। নাম্বার 1, বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মুরব্বি অকল, ইয়াদ গইল্লে কেনে মনত ভালা ন অইবো না? নবীর হাম বেগিন জন্নতর গ্যারান্টি নয় না? সুবহানাল্লাহ। আঁর নবী হনদিন জীবনত তিন্নান জিনিস একেবারে ন ছাড়ে। 1 নম্বর কি হইতে পারন না? আমার নবী জীবনত মউত ফইজ্জন্ত জিন্দেগিত তাহাজ্জুদর নামাজ ন ছাড়ে। সুবহানাল্লাহ। আমার নবী জিন্দেগিত তাহাজ্জুদর নামাজ ন ছাড়ে। তিরমিজি শরীফর শরাহ মারুফুল মদনী, আল্লামা হুসাইন আহমদ মদনী রহমতুল্লাহি তাআলা আলাইহি নিজে বয়ান গরের, উগ্গা হাদিসর মানি গরের, قال رسول الله, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, أفضل الصلاة بعد المفروضة الصلاة في جوف الليل। হোসাইন আহমদ মদনী রহমতুল্লাহি তাআলা আলাইহি এই হাদিসর মানি গরের, তামাম পৃথিবীর যত নফল নামাজ আছে, আল্লাহু আকবর, সকল নফল নামাজত্তুন দামি নামাজ হন্নান? ফরজ নামাজর বাদে শ্রেষ্ঠ দামি নামাজ অইলদে তাহাজ্জুদর নামাজ। আমার নবী জিন্দেগিত তিন্নান জিনিস ন ছাড়ে। 1 নম্বর অইলদে তাহাজ্জুদর নামাজ। সুবহানাল্লাহ। ও মুরব্বি অক্কল, যদি সম্ভব অয় তাহাজ্জুদর নামাজ এক্কানা এক্কানা, আঁরা লাম্বা লাম্বা, টেঁয়া থাইলে না জকাত ফরজ অইবো, অনে? টেঁয়া থাইলে না হজ ফরজ অইবো, টেঁয়া থাইলে না কোরবানি গরিবেন। কিন্তু নামাজ ইয়ান তো টেঁয়া গরিব দুঃখী বেগ্গুন লাগি ঘুরি ঘুরি চলের। যদি ফারন তাহাজ্জুদর নামাজ ফরিতে এল্লে বড় বড় সোয়ান লাভ আছে, হোয়ান লাভ? সোয়ান। আমার ভাইয়েরা, আমার নবীর জীবনত তিন্নান জিনিস ন ছাড়ে। নাম্বার 1, তাহাজ্জুদর নামাজ। কিয়া ন হইবেন না, তাহাজ্জুদর দ্বারা বড় বড় লাভ সোয়ান। নাম্বার 1, যারা বড় তাহাজ্জুদ সপ্তাহে দুইবার ফইল্লেও ফরো, তিনবার ফইল্লেও ফরো, যারা তাহাজ্জুদর নামাজ ফরিবো, ইতারার 1 নম্বর লাভ কি? উনত্তুন বড় জিন্দেগিত প্যারালাইসিস বেয়ারাম হনদিন ন অইবো। সুবহানাল্লাহ। যারা তাহাজ্জুদর নামাজ ফরিবো, আল্লাহ পাক বড় তারারে প্যারালাইসিস বেরামত্তুন, হার্টর বেরামত্তুন হেফাজত গরিবো। সুবহানাল্লাহ। এতাল্লাই আঁর নবী হনদিন তাহাজ্জুদ ন ছারে। সুবহানাল্লাহ। হন পয়গম্বরত্তুন প্যারালাইসিস বেরাম ন অয়। সুবহানাল্লাহ। হন সাহাবিত্তুন বড় প্যারালাইসিস বেরাম ন অয়। আঁরার দেশত গুরা গুরা ফোয়া ফইজ্জন্ত স্ট্রোক গরি ফেলের, নাউজুবিল্লাহ। ও মুরব্বি, জোয়ান ভাই, কলেজর ভাই, মুরব্বি, মাইয়াফোয়া, মরত, বউত মাইয়াফোয়া স্ট্রোক গরি ফেলের। যারা বড় সাপ্তায় তিনবার ফইল্লে ফরো, দুইবার ফইল্লে ফরো, তাহাজ্জুদর নামাজ যারা ফরিবো, আল্লাহ পাক বড় তারারে স্ট্রোক বেরামত্তুন হেফাজত গরে। সুবহানাল্লাহ। 2 নম্বর, নবীয়ে তাহাজ্জুদ কিয়া ফইত্তো? যারা তাহাজ্জুদর নামাজ ফরিবো, ও মুরব্বি অক্কল, টেনশন ছাড়া মানুষ নাই, টেনশন ছাড়া মানুষ নাই, টেনশন ছাড়া মানুষ নাই। অত ফোয়ার টেনশন, নইলে বউঅর টেনশন, নইলে ভাইয়র টেনশন, নইলে দুশমনর টেনশন। যারা তাহাজ্জুদর নামাজ ফরিবো, আল্লাহ পাকে বড় তারার টেনশন্নান দূর গরি দি ফেলে। সুবহানাল্লাহ। 3 নম্বর, যারা তাহাজ্জুদর নামাজ ফরিবো, বউত মুরব্বি অক্কলে আঁরারে হয়, হয় দে হুজুর, সারা রাইত ঘুম ন অয়, চোখ ফাগাই আছিলাম, ঘুমর ওষুধ খাইলাম তো ঘুম ন অয়। যারা বড় তাহাজ্জুদর নামাজ আদায় গরিবো, আল্লাহ পাকে বড় তারারে ঘুমত বরকত দান গরিবো। সুবহানাল্লাহ। ট্যাবলেট হঅন ন ফরিবো, ডাক্তরর হাঁছে যঅন ন ফরিবো। আল্লাহ পাকে অনর ঘুমত বরকত দান গরিবো। এমন ভাবে ঘুম দিবো, আল্লাহ অনর বডিরে টাইট গরি ফেলিবো। সুবহানাল্লাহ। কিয়া? تو کجا سنت احمد کجا، با محمد کی بود نسبت ترا، تم کہاں اور اسوۂ حسنہ کہاں، تم کہاں اور اسوۂ حسنہ کہاں، روز امریکہ سے نسبت کیا کہو۔ সুবহানাল্লাহ। এতাল্লাই ঘুমত বরকত দান গরিবো। 4 নম্বর, যারা তাহাজ্জুদর নামাজ আস্তে আস্তে ফরিবো, নিয়মিত ফরিবো, মুরব্বি অক্কল, ইয়া আল্লাহ, ইবান আজির ওয়াজত্তুন শিখি লইবান। ফরর না, গল্প গইত্তে গইত্তে তো 12টা বাজি যায়গই। উজু বানাইয়েনে চাইর রাহাত ফরর না। যারা তাহাজ্জুদর নামাজ ফরিবো, খেয়াল রাইবেন, আজিয়ার মুরব্বি অক্কল খেয়াল রাইবেন, মা বোন অক্কল খেয়াল রাইবেন। 4 নম্বর, আল্লাহ পাকে বড় তারারে জন্নতি হাম গরিবাল্লাই বুদ্ধি দান গরিবো। সুবহানাল্লাহ। 5 নম্বর, যারা তাহাজ্জুদর নামাজ ফরিবো, যারা তাহাজ্জুদর নামাজ ফরিবো, আল্লাহ পাকে বড় তারারে সারা দিনভর চেহারার ভুতর এক্কান জন্নতি নূর দান গরিবো। সুবহানাল্লাহ। আঁর কথা নয়, قال رسول الله, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, من كثرت صلاته في الليل حسن وجهه في النهار। তফসিরে জালালাইনর হাশিয়াত লেহের, من كثرت صلاته في الليل حسن وجهه في النهار। যেই মাইয়াফোয়া মরত তাহাজ্জুদর নামাজ ফইল্লো রাইতর বেলা, সারা দিন আল্লাহ পাকে তার চেহারার ভুতরে এক্কান জন্নতি নূর দান গরিবো। সুবহানাল্লাহ। ও মাইয়াফোয়া, তোঁয়ারে যদি হনিকে হালিয়া চাইবাল্লাই আইয়ে দে অয়, উগ্গো মাইয়াফোয়ারে হনিকে আগামী হাইল চাইবাল্লাই ডেট দিলো, চকরিয়াত্তুন আইবো, কক্সবাজারত্তুন আইবো। ও মাইয়াফোয়া, পার্লারত ন যাইবেন, চকরিয়া ন যাইবেন, ফেকুয়া পার্লারত ন যাইবেন। কিয়া? হযরতে আলীর লয় ফাতেমার লয় যহন বিয়া ঠিক অইলো, ফাতেমারে সোমবারে চাইবাল্লাই রসুল পাকে এজাজত দিলো। ও আলী, তুঁই এনে বিয়া গইল্লে ন অইবো। কেনে আঁর মাইয়ারে ন চাইবা না? হুজুর, আলীয়ে হঅদ্দে, হুজুর, অনর মাইয়া তো জন্নতর নেত্রী নয় না, ইবারে কিল্লাই আঁত্তুন চঅন ফরিবো? হঅদ্দে না, ইয়ান সুন্নত। তুঁই এদে তোঁয়ার মা আইবা, তোঁয়ার বড় ভাইয়রে ন আনিবা, এতাল্লাই বউ চাইতে যাইবার সত, আল্লাহু আকবার, দুলাভাইয়রে ন নিবান, বড় ভাইয়রে ন নিবান। কিয়া? যিবা বিয়া গরিবো ইবা চাইবো, দুলাভাইয়ে চঅন্নান হারাম, জামাইর ভাইয়ে চঅন্নান হারাম। সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওয়া, ইতারা যে হানা গরি গিয়ে দেক্কি দে, যারা ন আই যন গই, এন মজা অইয়ে দে, আঁই ন হাইলেও খুশবু ফাই দে ন। আর যে বিরিয়ানি গরি গিয়ে, যেদুন চলে দে গোস্ত, ওয়া, আল্লাহু আকবার, ইন সুন্নতি সিরাতুন নবী সনার ডাইল নয় তো। হ্যাঁ, যে গরম গরম আর যে বরাবর গিয়ে লইছু, আর তো এদ্দুর খুশবু গিয়ে, ওয়াজ শেষ গরি দিতে মনে হর। অনরা তো হর বেজার লান না বা। ইতারা বড় হষ্ট গরি এক্কান মাহফিল গইল্লো, লাইভে দিলো, বিদেশি ভাই অক্কল সার, আল্লাহ তারার রিজিকত বরকত দান গরুক, আমিন। প্রবাসী ভাই অক্কল হায়াতত বরকত দান গরুক, আমিন হন। অনরা যারা আইচ্ছন, আঁরা দোয়া গরির, আল্লাহ আঁরা যারা মাহফিলত আইলাম, বইলাম, মা বোন অক্কল যারা বইচ্ছে, আল্লাহ আঁরার নাম্মান জাহান্নামর লিস্টত্তুন ক্যান্সেল গরি দো, আমিন। হযরত ফাতেমারে বিয়ের প্রস্তাব দিয়ে দে হজন হন চাই? হজন সাহাবি দিয়ে? 1000। হ হাজার? 1000 সাহাবি দিয়ে। 1000 সাহাবি দিয়ে দে আচ্ছা। হযরত ফাতেমার বিয়ে ঠিক গরিবার সত, হুজুরে যহন 15 বছর ফার অই গিয়ে ফাতেমার বয়স, এতদিন হুজুর কিছু ন হয়। হদে বা ফাতেমার বিয়ে দিয়ুম, তোঁয়ারাত্তুন হনিক্কা প্রার্থী থাইলে আঁর হাছে আইত ফারিবে। হুজুর মদিনা শরীফর মিম্বরত বইলো, এন হজনর ইবা হনে জানে নাই, হ্যাঁ? ও মারে, বেগ্গুনে এক্কা এক্কা হস দিলো, যার যার নাম তেতে লেইলো। প্রায় হাজারর কম ন। কিয়ল্লা রসুলর ঝি জামাই ন অইবে, জন্নতর নেত্রীর জামাই। সুবহানাল্লাহ। আঁই একবার ওয়াজত হইলাম, আল্লাহর জমিনত, আল্লাহর জমিনত, আল্লাহর জমিনত উগ্গা ফুরুষ, উগ্গা মহিলা জিন্দেগিত সুগন্ধি ব্যবহার ন গরে। আঁরা তো one man show তো ফেলে দশ শহরত গেলে একবার জাগাত ফাঁচবার মারি, বোঁতলত তিনবার মারি। কে মানা ভাই রে? আঁই মারি দই, আঁই মিছা হতা হইলাম নাই। আঁরা দিলে দিন এক্কান দাওয়াতত গেইয়ি বুখারী শরীফত গারেঙ্গে, ও মারে, one man show বুঝি এন একবারে টুপিয়ে টুপিয়ে ইক্কে তিক্কে, আঁত্তুন গায় গায় দিয়ে গিয়ে ফাম্বা লাগে। আঁর ডোদে যায়, ওই ইতে মারি বেগবত লই গিয়ে। যা আব্বার আহাদি যাই যাচ্ছে কিল্লেই, ইতার মহব্বত গরি দিয়ে দে। তারপর যে বেশত হই, হদে বা অনর সুগন্ধি এত বারা লাগি জানি, আঁই হদে হুজুর, ইন আঁরা দুবাইত আছি তো, নঙ্গ অনরাত্তুন লাইলে আঁরা নিত ফারিবেন। মাফ গরি দিয়ে, কেন গরিবেন আর। তো জিন্দেগিত মরত্তর ভুতরে একজনে, মাইয়াফোয়ার ভুতরে একজনে ইন লই লাইবেন। জিন্দেগিত সুগন্ধি ব্যবহার ন গরে। কিয়া? ইতারার শরীরত্তুন বোঁ বোঁ জন্নতি মিস্ক আম্বর হঁশবু বাইর অইবো। সুবহানাল্লাহ। নাম্বার 1, হন ন হইবেন না, তামাম পৃথিবীর মানুষ, হনো পয়গাম্বর নয়, হনো মানুষ নয়, একজন মানুষ সুগন্ধি ব্যবহার ন গরে। ইয়ান লেইক্কে হডে? মাদারিজুন নুবুওয়া কিতাবত আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ তাআলা আলাইহি নিজে বয়ান গরের, যিবা 958 হিজরিত জন্ম অইয়ে, 1052 হিজরিত এন্তেকাল অইয়ে। ইবার বাফর নাম অইলদে সাইফুদ্দিন মুহাদ্দিস দেহলভী রহমতুল্লাহ তাআলা আলাইহি। নিজর বাফে হঅদ্দে, আঁর ফোয়া যেতারিখে আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ তাআলা আলাইহির বাফে হঅর, মায়ে হঅর, আঁর ফোয়া যে তারিখে জমিনত আইবো, মা বাফ দোনোজনে খোয়াবত দেহের, মদিনা রসুল ঘরত আই গিয়ই, ফোয়ারে হোলত লইয়েনে আজান দিয়ে, একামত দিয়ে, সুবহানাল্লাহ। মাও যেড়িল্লা, বাফও এড়িল্লা, এতাল্লাই ইতারার এবাদতর হারনে মদিনা রসুল স্বপ্ন যোগে ঘরত আই গিয়ই। সুবহানাল্লাহ। অনরা ইতার ইতিহাস ফরিছন, আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ আলাইহি, মায়ে যহন হেফজহানার নাম লেহাই দিয়ে, এক মাসে 10 চেয়ারা, আর এক মাসে 10 চেয়ারা, আর এক মাসে 10 চেয়ারা, 3 মাসে এক খতম কোরআন শরীফ অর্থসহ মুখস্থ গরি হেফজহানাত্তুন নিলি গিয়ে। সুবহানাল্লাহ। ইবার নাম আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ আলাইহি, যার জন্মর দিন মা বাফে দোনো জনে দেহেদ্দে, মদিনার রসুল ঘরত আই গিয়ই, রসুল পাকে কোলত লইয়ে, আজানও দিয়ে, একামতও দিয়ে। সুবহানাল্লাহ। ও মদ হদ্দে ভাই, ও বেহাইয়া মাইয়াফুয়া অক্কল, অনরাত্তুন এডিল্যা অইতো মনে ন হন না? অনর ফোয়া এক্কানা আল্লাহর অলি অইলে গম ন অইবো না? মদদি অইলে ভালা অইবো, নাকি জুয়াটি অইলে ভালা অইবো? জুয়া হাইলে হারাফ দে তো, দোয়ানর ফিছদি হার, অনে নয়? অনে নয়? জুয়া হারাফ দে, কবরস্থানত বই বই হদুগুনে চিবা ডুয়ো, কবরস্থানত চিবা ডুয়ো কুনু তাস খেলা হায়। অডিলাইয়ে, এডে বড় বড় আল্লাহর অলি থাকি গিয়ে দে অনে, তুই আর জাগা তোয়াই ন ফদ্দে না তাস খেলা হাইবাল্লাই? ঠিক না বেঠিক হন না ভাইয়া? এতাল্লাই এতে দোয়ানর ফিছদি তাস খেলা হায়। সই দে, হদে আঁর দাইয়ে না চাইছে। তোর দা ন অইলে, তোর বদ্দারে ডরাইলে, তোর বাফরে ডরাইলে, তুই তাস খেলা হদ্দে যদি বাফরে ডরস, জুয়া খেলা হদ্দে যদি বদ্দারে ডরস অয়, তোর মারে ডরস অয়, তোর ডঁর বরে ডরস অয়, তুই তো আল্লাহরে ন ডরস। ঠিক না বেঠিক হন না? آنکه از قهر خدا ترسد بسی، بی‌گمان ترسند از او هر کسی. هر که را ترسد نباشد از خدا، حق بترسد نظر هر چیزی ورا. বদ্দারে ন ডরো, মারে ন ডরো, বাফরে ন ডরো, ডরাইবা হারে? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মাদারিজুন নুবুওয়া কিতাবত বয়ান গরের, আল্লাহর জমিনত উগ্গা মরতফুয়াত্তুন জিন্দেগির সুগন্ধি ব্যবহার ন গরে, ইবা হন হন না? বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার নবী জীবনত সুগন্ধি ব্যবহার ন গরে কিয়া? নবীর শরীরত্তুন বড় বোঁ বোঁ সুগন্ধি বাইর অইতো। সুবহানাল্লাহ। কাফের অক্কলে বুইজতো, আমার নবী যখন বাজারত যাইতো দে, কাফের অক্কল ঠার ফাইতো, ইন্দি আব্দুল্লাহর ফোয়া মুহাম্মদ গিয়ে। সুবহানাল্লাহ। ইতারা ডাহে দে আব্দুল্লাহর ফোয়া মুহাম্মদ, আঁরা ডাহি দে বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বেয়াদব তো ওয়া, বেয়াদব তো। ইতারাও নাই, আজিয়া রসুল পাকও নাই, সিদ্দিক আকবরও নাই, আবু জেহেলও নাই। আজিয়া কুটি কুটি মানুষ সিদ্দিক আকবরর কবর জিয়ারত গরের, ঠিক নে? আবু জেহেলর কবর জিয়ারত হনিক্কা গরের না? আঁরার সাদি সাব তারা এন্তেকাল অইয়ে দে, জানাজা ফরি ন ফারি, পুলিশে দুঁরার দে, ঠিক না হন না বা? পুলিশে দুঁরাইলে ইন্না লিল্লাহ ফরি দে বউত সরি গিয়ই, ঠিক না? যারা সরি গিয়ই, ইতারা সরি শক্ত অইয়ে, যারা সরি হাইয়ে, ইতারা ইন্ডিয়া দাইয়ে, ঠিক না বেঠিক হন না বা? সাদি সাবর জানাজা যদি ইন্না লিল্লাহ ফইল্লে ওডা, ইনতে ফেরাউন গইত্তো ন। ফেরাউনে আয়নাঘর ন বানায়, নমরুদও আয়নাঘর ন বানায়, আবু জেহেলও আয়নাঘর ন বানায়। আঁরা জানি দে ফেরাউন ইবা মরতফুয়া, নমরুদ ইবাও কি মরতফুয়া, আবু জেহেলও মরতফুয়া, আবু লাহাবও মরতফুয়া। ইতারারে হষ্ট দিয়ে দে মরতফুয়ায়। আঁরার দেশত ফেরাউন বাইর অইয়ে দে মাইয়াফুয়াত্তুন, লেডিস। ঠিক না বেঠিক হন না ভাইয়া? সাদি সাবর জানাজার নামাজ গুলি ন চালায় এডে মানুষ মারা গিয়ে না? গিয়ে। আপনারা জানেন, বায়তুশ শরফের হুজুর ইন্তেকাল হয়েছেন, তার জানাজার নামাজ হয়েছে নাসিরাবাদ হাই স্কুলের মাঠে চট্টগ্রামে। এবং জিয়া রহমান সাহেব ইন্তেকাল করেছেন, আল্লাহ তাকে জান্নাত দান করুক, আমিন বলেন। মরহুম জিয়া রহমান সাহেব এদেশের রাষ্ট্রপতি, সফল রাষ্ট্রপতি, তিনি ইন্তেকাল করেছেন। এবং সৈয়দ আব্দুল আহাদ আল মাদানী সাহেব চট্টগ্রাম শাহী জামে মসজিদের সামনে এক নির্দিষ্ট একটি জায়গায় জিয়া রহমানের জানাজার নামাজ হয়েছিল। এবং আপনারা জানেন, গারেঙ্গের হুজুর ইন্তেকাল করেছেন, নির্দিষ্ট একটি জায়গায় জানাজা হয়েছিল। প্রেসিডেন্ট এরশাদ ইন্তেকাল করেছেন, নির্দিষ্ট একটি জায়গায় জানাজার নামাজ হয়েছিল। এদেশের আমাদের বিগত সরকারের জিল্লুর রহমান সাহেব প্রেসিডেন্ট ইন্তেকাল করেছেন, নির্দিষ্ট একটি জায়গায় জানাজার নামাজ হয়েছিল। আমাদের মরহুম বাবুনগর হুজুর সাহেব ইন্তেকাল করেছেন, নির্দিষ্ট একটি জায়গায় জানাজা হয়েছিল। এবং হাটহাজারী মাদ্রাসার মুহতামিম সাহেব মুফতি শফি সাহেব রহমতুল্লাহ তাআলা আলাইহি ইন্তেকাল করেছেন, নির্দিষ্ট নির্দিষ্ট একটি জায়গায় জানাজা হয়েছিল। আপনারা জানেন, আল্লামা সাঈদী সাহেবের জানাজার নামাজ, মরহুম শহীদ মাওলানা মতিউর রহমান সাহেবের জানাজার নামাজ, কাদের মোল্লা সাহেবের জানাজার নামাজ, কামরুজ্জামান সাহেবের জানাজার নামাজ, মীর কাসেম আলী সাহেবের জানাজার নামাজ, আলী হাসান মোহাম্মদ মুজাহিদ সাহেবের জানাজার নামাজ শুধু বাংলার জমিনে না, সারা পৃথিবীতে হয়েছে। ঠিক কিনা বলেন? আর আপনাদের জানাজার নামাজ তো চিতাহোলায় হয় কিনা সন্দেহ, ঠিক কিনা বলেন? 5 তারিখর আগে ওবায়দুল কাদের সাব উগ্গা সুন্দর বক্তব্য দিয়ে, 5 তারিখ ঘটনা অইবার আগে সাপ্তাত ওবায়দুল কাদের সাব, আঁরার দেশর মাইনষে হঅদে ইবারে হাউয়া হাদের। হাউয়া হাদের হঅন জায়েজ নাই। কিয়া? ওয়ালা তানাবাজু বিল আলকাব, বিইসাল ইসমুল ফুসুকু বাদাল ঈমান। মানুষর আমল হারাপ অইত্তারে হনিকার নাম অনরা উল্টা ফাল্টা গরিয়েনে ন ডাইবেন। ইবার নাম ওবায়দুল কাদের, নাম্মান খুব ভালো। ইতাই এই 5ই আগস্টর আগর সাপ্তাত উগ্গা বক্তব্য রাইক্কে, আঁরার শেখ হাসিনা সাব ইতাইও দৌদে বডি আছিল, আরো মন্ত্রী অক্কল বেগ্গুন বডি আছিল। ওবায়দুল কাদের তো বক্তব্য হইলে তো অনরা বুঝন, মির্জা ফখরুল কি হয় হনে জানে, 5 তারিখ খেলা হবে, সংসদে খেলা হয় দে নে? উ তো খেলা ছাড়া আর কিছু ন জানে। খেলা হবে। এদিন আতিক্কে একটা হতা হইল, কেন প্রধানমন্ত্রী খুশি গরিবল্লা ফানলার, কি হইল হইতারন না? মাননীয় প্রধানমন্ত্রী, এদেশের বাংলার জমিনের 1 ইঞ্চি জায়গাতেও জামাত শিবিরকে দাঁড়াতে দেওয়া হবে না। এন যেত্তে হইয়ে মারর তালি, এরে বাবা, ইন না হতা। হ্যাঁ, এক্কেবারে খুশি গরি দিয়া। মাননীয় প্রধানমন্ত্রী, এদেশের 1 ইঞ্চি জায়গাতেও জামাত শিবিরকে দাঁড়াতে দেওয়া হবে না। আপনারা জানেন, বর্তমানে 5ই আগস্টের পর থেকে আপনারা জানেন, দেশের অলিতে গলিতে, গ্রামে গঞ্জে, শহরে নগরে, পাহাড়ে পর্বতে, নদীর নালায়, সারা পৃথিবীতে জামাত শিবির ছাড়া আল্লাহর জমিনে সব জায়গায় ভরপুর হয়েছে, ঠিক কিনা বলেন? কিন্তু আপনাদেরকে তালাশ করেও পাওয়া যাচ্ছে না। ইতারা 16 বছর আঁরার ভাই অক্কল মাইর হাই, ফিডা হাই, পাকিস্তান ন যাগই। অনরা তো গিয়ন দে হডে? ইন্ডিয়া। তইলে এক নম্বর রাজাকার তো অনরা, ঠিক না বেঠিক হন না? আঁরারে হইতো, হদে জামাত শিবির এদেশের, জামাত শিবির বাংলার জঙ্গি, জামাত শিবির বাংলার, ইবে বের স্লোগান অস্তা আছিল ইতারার লাই। এনে কিছু এক্কান রেল এক্কান উল্টি গিয়ে, হদে সেখান জামাত শিবির ধাক্কা মারি গিয়ে মানলা। শুন শুনে, ইঞ্জিন হারাপ অইয়ে, হদে জামাত শিবির ধাক্কা মারি গিয়ে। এলে ন হয়, ইন আন্তর্জাতিক ঢিলা হতা নয়। হ্যাঁ। গার্মেন্টস এক্কান ফরি গিয়ে, জামাত শিবির হদে ধাক্কা মারি গিয়ে ফানলার, ওবায়দুল কাদের হদে ইতার মাথা হারাপ অইয়ে, ইতার চঁরি গিয়ে, মন্ত্রিত্ব গিয়ে তো। আচ্ছা, জামাত শিবির যদি ধাক্কা মারি বিল্ডিং ফেলিত্তারে দে অয়, তো তোঁয়ারা আঁরার দেশান দি যগই না। আঁরার আতত পাওয়ার কিয়া? আঁর নবীর অঙুলর ইশারা যদি চান দুটুকরা অইত্তারে দে অয়, জামাত শিবিরর ধাক্কা যদি বিল্ডিং ফরি যাগই দে অয়, ইতারার মতো শক্তিশালী তো আর হনিকিয়া নাই। ঠিক না বেঠিক হন না? তারা বলতো, জামাত শিবির এদেশ বাংলার জঙ্গি। আমি বলবো, জামাত শিবির হচ্ছে এদেশের মানবতার সঙ্গী। ঠিক কিনা বলে? তইলে দুয়ো মাইনষত্তুন সুগন্ধি বাইর অইতো, মরদফুয়াত্তুন হন? বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর উগ্গা মাইয়াফুয়াত্তুন একজন। আমার ভাইয়েরা, মহিলাদের মধ্যে একজন মহিলা, ইবা হন হইতারন না, ইবা জান্নাতর নেত্রী, আঁর নবীর অক্কল ছোড মাইয়াফুয়া, হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, জীবনত সুগন্ধি ব্যবহার ন গরে। ফাতেমার শরীরত্তুন জন্ম অইতে মৃত্যু পর্যন্ত 28 বছর হায়াত ফাইয়িল, 28 বছর হায়াত ফাইয়িল। জন্ম অইতে মউত পর্যন্ত বো বো শরীরত্তুন খুশবু বাইর অইতো। সুবহানাল্লাহ। হযরত ফাতেমারে ইয়ান হতা হই শেষ গরি যান, ওয়াজ বেশিক্ষণ ন অইবো। বইয়ে, ভাত ঠান্ডা অই যাইবো দে। হযরত ফাতেমারে চাইবাল্লাই আইয়ের দে আইয়ের। হুজুরে হদ্দে, আঁই যারে বইস্তো হইয়ুম, বুঝিবা দে ইবার লয় ফাতেমার লয় বিয়া অইবো। ফইল্লা দি গিয়ে দে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু গিয়ে। কিছু ন হই কি গিয়ে। হযরত ওমরে হদ্দে, তোঁয়ার নাম মাইনষে রিজেক্টেড গরি দিয়ে, এডে আঁই তো আর হাম ন অইবো ফান লাগে। হযরত ওমরে গিয়ে তো। হুজুরে এল্লেকে হজ দিয়ে। হুজুর হদ্দে কি, বেশ ন মাতিবে, আঁই যদি হই দে তফদ্দল কেনা, তফদ্দল কেনা মানে ইয়েত বইয়ো। ইয়েত বইয়ো মানে ইবা হুজুরর জামাই। সুবহানাল্লাহ। হযরত ওমর এক্কা লাম্বা আছিল, সুন্দর আছিল, ফুজলও আছিল। ওমর গিয়ে। ওমরে হদ্দে, আঁই ছাড়া আর হারে হইবো? চাইলে যারগই দে হুজুর কিছু ন হয়। তো আস্তে গরি হদ্দে, আঁই তে গেলাম গিয়ে। এহেন গত্তে গত্তে আজার ফুরে গিয়ে। হনিকিয়ারে হুজুরে বইস্তো ন হয়। ইবার বাকি আছিল দে শুধু হযরত আলী। আলী দে গিয়ে। কিল্লাই আলী অইল দে কত বেট্টা সাহাবী। আইয়া এত গরিব মানুষ পৃথিবীত নাই আর। আলী হদ্দে, যেডে ওমরর নান মানুষ ফরি গিয়ে, সিদ্দিক আকবরর নান মানুষ ফরি গিয়ে, আঁই আরো বেট্টের বেট্টে আরো ফুডা গর। দেখি। হযরত ওমর হদ্দে, যর হডে? বেগ্গুন গিয়ে, তুঁই ন যাইবা নব? হদ্দে আঁই যাই লাভ পাম কি? হদ্দে তো যন অইবো। এক্কানা যন ভালা ন রে। হযরত ওমর হদ্দে আলীরে যদি বইস্তো হয় দে, তইলে বুঝা যাইবো দে কি হুজুরর কেন বুঝত ন অয় ভালা, নাউজুবিল্লাহ, তের মুহাব্বত গরি হদ্দে রে। হযরত আলী বলেন দে, ইতারা, ইয়ো, ওমর ডরাই দে, যঅ, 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 যঅ। বেগ্গুন গিয়ে। হুজুর এলে যন ফরে। ফত্তি হবত মাছাই বেলে হতা আছে না? বউত জন ফাড়া দাঁড়া তো মাছাই যায়গি। হযরত আলী কেতে কেতে গরি গরি আইয়ের। হযরত আলী যহন তশরিফ আইন্যন, হুজুরে হদ্দে, ইয়া আলী, তাফাদ্দাল হেনা, তুমি এখানে বসো। সুবহানাল্লাহ। হযরত ওমর হদ্দে, যেনর বেট্টিয়ে এনর ফুডো, হুজুরে জামাই আর তোয়াই ন ফাই দে না, তওবা আস্তাগফিরুল্লাহ। হযরত আলী বই গিয়ে। হুজুর 10-20 মিনিট নীরবতা পালন গরের। হুজুরে আলীরে হদ্দে, তুঁই কিল্লাই আইস্যো দে? এই যে বিয়ার হতা ন হয়। হদ্দে হুজুর, আঁই হনো বিয়ার হতা ন আই, এনে ইতারা ফাঠাইয়ে দে আঁই হিসাবে এনে আইস্যি দে হুজুর, আঁই হনো ইনত নাই। কিল্লাই আঁই হুজুর কুঁদেইলা ডুমুর নান বেট্টিয়ে। আরো আঁত্তু হনো টিঁয়া ফইসাও নাই। আঁই এনে ইতারা হইয়ে দে হিসাবে আইস্যি দে, আঁই হুজুর হনো হজ দিই না। কিল্লাই আঁই ন অইয়ুম দে আঁই 100%। তো হুজুরে হদ্দে, আঁই এইমাত্র জিবরিলে আঁরে আইয়েনে হদ্দে কি, আঁর আল্লাহ পাকে বায়তুল মামুরত বইয়েনে ফেরেশতা অক্কলর মিটিং গরিয়েনে আল্লায় নিজে হযরত আলী এদ্দে ফাতেমার আকদ বায়তুল মামুরত অই গিয়ে। সুবহানাল্লাহ। আঁরে এডে ফরাইতে হইয়ে দে, আঁরে এডে ফরাইতে হইয়ে দে। তই হুজুর হদ্দে, আলী, তোঁয়ার লয় আঁর মাইয়ার লয় বিয়া অইবো। সুবহানাল্লাহ হঅ না বা। তো হদ্দে হুজুর, ইন হুজুর যুক্তি হাডের না? হদ্দে যুক্তি হাডের, কিন্তু উক্কেতে আঁই গিয়ি। সুবহানাল্লাহ। হদ্দে হুজুর, কিন্তু আঁর মাইয়ারে আগে চঅন ফরিবো। হদ্দে হুজুর, আঁই কেনগরি চাইতাম, আঁত্তু শরম লার। হদ্দে না, শরম লার দে ন, মনে মনে খুশি লার দে। সুবহানাল্লাহ। তারফরে হদ্দে সোমবার আইয়ো। সোমবারে যেত্তে আইস্তো হইয়ে, হযরত ফাতেমা সোমবারে আইবার লাই। সোমবার যেত্তে আইস্যে, ফাতেমা বাফরে হঅর, আব্বু, আঁত্তু এক্কানা সাজন ন ফরিবো না? হদ্দে, অ মা, সাজন ন ফরিবো। তুঁই দুইয়ান হাম গরিবে। এক নম্বর কি? তাওয়াজ্জাই, উজু বানাইবে। ওয়াসাল্লি শাফআন, দুই রাহাত নমাজ ফরিবে। যেনর উজু দামি, এনর নামাজ দামি। কিয়া? ক্বালা রাসূলুল্লাহ, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মান তাওয়াজ্জাআ নাহওয়া উজুই হাযা গুফিরা লাহু মা তাকাদ্দামা মিন যামবিহি। আঁর নবীয়ে বয়ান গরের, যে মাইয়াফোয়া মরদফোয়া মুরব্বি আলেম ওলামা, নবীয়ে হদ্দে মান তাওয়াজ্জাআ নাহওয়া উজুই হাযা, আঁই যেডিল্লা উজু গইল্লাম, এডিল্লা যদি হনো মাইয়াফোয়া মরদফোয়া উজু গরে দে অয়, উজু গরনর উয়ারে উয়ারে আল্লায় বলে তার জীবনর সগিরা গুনা বেগ্গিন মাফ গরি দিবো। সুবহানাল্লাহ। ও মাইয়াফোয়া মরদফোয়া, আঁর মা বোন অক্কলরে হোয়া যার, নবীয়ে হদ্দে, ও মা ফাতেমা, আঁর মুরব্বি অক্কল, মাইয়াফোয়ারে শিক্ষণীয় বিষয় থাকিয়ই। ও মাইয়াফোয়া অক্কল, হযরত ফাতেমারে যহন আলিয়ে চাইবাল্লা আইয়ের সোমবারে, নবীয়ে হঅদ্দে, ও মা ফাতেমা, তোঁয়াত্তুন সাজন ফইত্তো নয়, সাজন ন ফরিবো। কিয়া? এক্কান হাজ গরো। আলি এদ্দে আলির মা ফাতেমা সোমবারে আই যাইবো গই। তুঁই আইবার আগে এক্কানা হাজ গরিয়ো, তাড়াতাড়ি তুঁই উজু বানাই ফেলিবা। সুবহানাল্লাহ। উজু বানানর ওয়ারে ওয়ারে তুঁই দুই রাকাত নফল নামাজ ফরিবা। উজু বানানর দ্বারায় চেহারা ঝিকঝিক গরিবো। তুঁই যহন সইদা দিবা, তোঁয়ার হোয়াল যহন আল্লার কদমত বাজি যাইবো গই, চেহারা ইয়ান ঝিকঝিক গরিবো। সুবহানাল্লাহ। কিয়া? আল্লাহু নুরুস সামাওয়াতি ওয়াল আরদি। আল্লাহ নূর নয় না? এতাল্লাই রুকু উগ্গা সইদা কে দুয়া দিয়ে হইতারো না? ও বন্দা, তুঁই যহন সইদাত যাইবা, আমি আল্লায় তোঁয়ারে মান সম্মান যেত অত বাড়াই দিয়ুম। সুবহানাল্লাহ। এতাল্লাই বন্দারে রুকু দিয়ে দে উগ্গা, সইদা দিয়ে দে হুয়া হন্নাইয়া, দুয়া দিয়ে দে। দুয়া কিল্লা দিয়ে, বড় হেকমত থাকিয়ই। ও বন্দা, আঁই একবার এডে হইলাম, তঅ এক্কানা হইয়ুম, ইয়ান ইয়াদ রাইবান। ফাতেমারে হঅদ্দে, ও মা, উজু বানাই ফেলো, উজু বানাই ফেলো। সল্লি শাফআন, মানে দুই রাকাত নমাজ ফরিবা। তারফর আলী আইলে তুঁই এন আস্তে গরি আই যাইবা গই। ও আঁর মা বোন অক্কল, বিয়ার দিন তোঁয়ারা ন সাজিবা, চাইতে আইলে তোঁয়ারাত্তুন সাজন ন ফরিবো। আজিয়া জামাল হুজুরর ওয়াজ উনন না, ইবা জামাল হুজুরর হতা নয়, নবীর হতা। নবীয়ে হারে হইয়্যে? হযরত ফাতেমারে হইয়্যে, সুবহানাল্লাহ। ও মুরব্বি, মাইয়াফোয়া, মরতফোয়া, নবীর হতা ফাতেমাত্তুন বারা বড় দামি নইবেন। আজিয়ার তারিখ অইতে হনো মাইয়াফোয়ারে চাইতো আইলে অনরা গম গরি ন সাজিবেন। ঘরত যা আছে তা অল্প অল্প জিনিস লইয়েনে সাজিত ফারিবেন, কিন্তু খেয়াল গরিবেন, আগে উজু বানাই ফেলিবেন, দুই রাকাত নফল নামাজ ফরিবেন। কিয়া? যে মাইয়াফোয়ারে বরে ডেলিভারি তারিখ দিবো, যে মাইয়াফোয়ারে ডেলিভারি ডাক্তরর তারিখ দি ফেলাইয়্যে, সিজারত্তুন বাঁচিবার খেয়াল তাইলে এক্কান হাজ গরিবেন। ক্বালা রাসূলুল্লাহি, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইযা রাআইতুম আয়াতান ফাসজুদু লিল্লাহি। আল্লাহ পাকের নবী বয়ান গরের, ও মিয়া, মুসিবত ছাড়া মানুষ নাই, মুসিবত ছাড়া মানুষ নাই। নবী হঅদ্দে, ইযা রাআইতুম আয়াতান, ইয়ান আয়াত মানি অইলদে দুঃখ, কষ্ট, মুসিবতর খবর আইগিয়ই। ও মাইয়াফোয়া, ডেলিভারি এক্কান বড় মুসিবত নয় না? মুসিবতর খবর আইগিয়ই, তাড়াতাড়ি এক্কানা গিয়া গরো। অনরাত্তুন যদি মুসিবতর খবর আইয়্যে, অর মা অক্কল ডেলিভারির কেস হাসাইয়্যে, অত অন মরিবান নইলে ফোয়া মরি যাগই। হন বা, বউত মাইয়াফোয়া মারা যায়। গত 2 বছর আগে আঁর আফন ফুতো ভাইয়র উগ্গা মাইয়াফোয়া আগ্রাবাদ বিয়া দিলো। আল্লাহু আকবার, দুয়া মরতফোয়া আছে, উগ্গা মাইয়াফোয়াল্লা আরজু গইল্লো। মামনি হাসপাতাল আগ্রাবাদ ডেলিভারি চলের। ডেলিভারি অনর ওয়ারে ওয়ারে, আল্লাহু আকবার, ফোয়া জমিনত আগিয়ই, মনর আরজু ফুরা গিয়ই। উগ্গা মাইয়াফোয়া চাইলে কুটি টিয়ার মানুষ, উগ্গা মাইয়াফোয়া চাইলে আল্লায় মাইয়াফোয়া দিলো। কিন্তু হঠাৎ গরি মা বেঁইশ গিয়ই, বেঁইশ অতে অতে চাদ্দে বা মা দুনিয়াত্তুন গিয়ই, ঝিয়র ফোয়া তাই গিয়ই। সুবহানাল্লাহ। ইন ঘরো হনে ন হইবেন না। মুসিবত আইজে দই, তাড়াতাড়ি উজু বানাই দুই রাকাত নফল নামাজ ফরো। আল্লাহ হঅদ্দে, বন্দা, যহন তোর হোয়াল আঁর কদমত আইগিয়ই, আঁই তোরে সিজার ছাড়া উগ্গা নরমাল সন্তান দান গরি দিয়ুম। সুবহানাল্লাহ। আল্লাহত্তু ক্ষমতা আছে না নাই? আছে। আঁরা এত্তুন দূর অই গিয়ই। মাইয়াফোয়া অক্কলর এহন হাসুদ্দা বন্ধ অই গিয়ই। এতাল্লা হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহারে হইলদে কি, তুঁই সাজন ন ফরিবো, উজু বানো, দুই রাকাত কি ফরো? নফল নামাজ ফরো। ইয়ারা এদিন হুজুর এক্কান গিয়াত গিয়ে দে আগ্রাবাদ বিয়েত, বিয়েত। ও মারে, মাইয়াফোয়া ইবারে যহন গাড়িত তুলি দের, এই মাইয়াফোয়া ইবার সাথে কেলাবত দিনর 12টায়। সাইজ্জে দে, বাক্য বাগান নানো গিয়ে। বাক্য বাগান নানো গিয়ে। অনরা যারা শিক্ষিত ফোয়া আছে, যারা কলেজ ইউনিভার্সিটিত ফরন, ইতারা হইত ফারিবেন। আমেরিকা উগ্গা সমিতি আছে, সমিতির নাম অইলদে কি? The Council for Beauty. The Council for Beauty. Council অর্থ পরিষদ, বিউটি অর্থ সুন্দর। ইবা সমিতি আছে, দি council for beauty. ইবা অইলদে কি উগ্গা তারার সমিতি, এত্তুন তারা fair and lovely, বিভিন্ন এই সেই আজে বাজে ইনবে তৈয়ার গরে দে, মাইয়াফোয়ারে বাক্কা বেনাম বানাইবাল্লাই, এডিল্লা বউত প্রসাধনী, সাজিবার জিনিস বানার। ইবার নেতা অইলদে লি ফেসার। ইবার নেতার নাম কি? লি ফেসার। আমেরিকার উগ্গা সংগঠন, নাম অইলদে দি council for beauty, সৌন্দর্য কেনগরি বাড়াইবো। ইবার নেতা অইলদে খ্রিস্টান লি ফেসার। ইবা 86 বছর হায়াত ফাইয়্যিল। ইবা মওতর আগে এক্কান চিঠি দি গিয়ে। হঅদে আঁই যিন প্রসাধনী যিন এহন লিভার ব্রাদার্সত্তুন, বিদেশত্তুন যিন মাইয়াফোয়া অক্কলর সাজিবাল্লা জিনিস আনের, ইনর ফর্মুলা দিয়ে দে লি ফেসার তারা। ইতে মরিবার সঅ চিঠি লেহেদ্দে, আঁই যিন জিনিস আবিষ্কার গইল্লাম, ইন বেগ্গিন এক ফাল্লাত দিলে, মদিনা রসুলর উজু অদ্দে নামাজ এক ফাল্লাত দিলে, ইতারার ফাল্লা ভারি অইবো। সুবহানাল্লাহ। মওতর বিছানাত চিঠি লেখি হই গিয়ে দে, লি ফেসার, the council for beauty, তার সভাপতি লি ফেসার হঅদ্দে কি, রসুল পাকর উজু এবং নফল নামাজর ইন এক ফাল্লাত দিলে, আঁর দোয়ান বেগ্গিন কোটি কোটি টিঁয়ার সাজানি এক ফাল্লাত দিলে উজুর লই ফাইত্তো নয়। সুবহানাল্লাহ। এই মাইয়াফোয়া ইবা আগ্রাবাদ সাজি গিয়ে দে, বাস্তব ঘটনা হদ্দি। ও মারে, এসেনে ন হাঁদিবো, বাফে ন হাঁদিবো। বাফর হাঁদানি হনে সার, ও মা, আঁর ঘর তো হেইল্লা যারগই। বাফে ন হাঁদিবো না, বাফে হাঁদিবো। মা তে বেহুঁশ। গুরা গুরা ভাই অক্কলে হাঁদের আফু, আফু, আফু গরি গরি আল্লাহু আকবার হাঁদের। বড় ভাইয়ে আল্লাহু আকবার গুরা গরি গরি হাঁদের। গুরা ফোয়াতে ন বুঝের, আফু, আফু গরি হাঁদের আফু। আঁরারে সকালবেলা চা হনে বানাই দিবো? বাফে হাঁদের দে, ও মা, আঁই ব্যাংকত্তুন আইলে জুতা হনে খুলি লইবো? সুবহানাল্লাহ। ও মা, তুঁই সকালবেলা কোরআন শরীফ ফইত্তা দে, আঁর ঘর ইয়ান ফরে যাইতে গই। যে হনো বাফ অবরে এক্কেনা মাইয়াফোয়ারে বেশি মুহাব্বত গরে। ও মা গরি হাঁদের, মা তো বেহুঁশ গিয়ে, মাও বেহুঁশ গিয়ে, বাফও হাঁদের। কিন্তু জামাইর গুষ্টি চঅ গই আঁসানি হডিল্লা, বিয়াই আঁসের দে, জামাইর বাফে আঁসের দে মোচর এরে এরে। জামাইর মাত্তুন তো মোচ নাই, ইতে ফান চাবাই চাবাই আঁসের। ইতারাত খুশির ঢেউ চলের, আর ইতারাত হাঁদানির ঢেউ চলের। এতল্লা নবীয়ে হঅদ্দে যারত খুশি তারত কানা, ইয়া যারত হাঁদানি তারত হঅদ্দে 1500 বইরাত খাবো, আরেক হাঁদানি। তারফরে হঅদ্দে যাইবার সঅত আরো 200-র হানা দঅ, আরেক হাঁদানি। তারফরে হঅদ্দে সাত ফাঁচ ফান নিষেধ দঅ, আরেক হাঁদানি। এত্তর বেয়াদ্দব, এত্তর বেয়াদ্দব তুই তাহা না। বউত মরতফোয়ার বাফ আছে দে, অ বিয়াই, আঁত্তুন আল্লাহ দিলে বেগ্গিন আছে, আত্মীয় স্বজন বাড়ি, 1500 মানুষ হাবন ফরিবো। ইতে অইলদে মরতফোয়ার বাফ নয়, ইতে মরতফোয়ার বাফর গান্ডু ইতে। আঁর নবীত্তু তুঁই দামি অইয়ো দে, তুঁই কেন বরিয়াত খাবর, তুঁই অলিমা হাবো না। আঁর নবী দুলা সাজিলো, সাহাবায়ে কেরাম অক্কল বউ আইনলো, হনিকিয়ে তো আল্লাহু আকবার বরিয়াত ন হায়, অনে কিল্লা হাইবেন? আবার ফোয়ার মা হঅদ্দে, চাইয়ো, বরিয়াত ছাড়া হতা বাইন ন ফারিবা। আঁই বউত জনর এডে সোয়ারি যাইয়ে, মদিয়া সোয়ারি, ফোয়ানা সোয়ারি, বউত জনর খাইয়ি। আঁত্তুন বরিয়াত হঅন ফরিবো। ইতেও বাজি গিয়ে, কেন অইবো ইয়া? কি বউর হতা বড় নাকি নবীর হতা বড়? বউর হতা বড়, নবীর হতা বড়? ইতে বউরে ডরাইয়ে, নবীরে সম্মান ন দে। ঠিক না বেঠিক হন না বা? এতল্লাই একদিন বাসর ঘরত মাইয়াফোয়া উগ্গা, হুদু মাইয়াফোয়া শিয়ানা তাহে তো। মাইয়াফোয়া বউ জামাইর লই হতা হইত্তারে, জামাইরে হঅদ্দে, আপনি তো আমার স্বামী, আমি আপনার বিবি, ঠিক আছে, সব ঠিক আছে, আজকে আমাদের আনন্দের দিন, আমি একটা প্রশ্ন করব, রাগ করবেন না তো? কেন রাগ করব? হঅদ্দে বালিশ ইবা হার? হঅদ্দে ইবা তোঁয়ার বরত দিয়ে দে। তো হঅদ্দে বেডশিট হনে দিয়ে? হঅদ্দে ইবা তো তোঁয়ার বরত। হদ্দে বেড হনে দিয়ে? হদ্দে ইবা তোঁয়ার বরত। তো ফালং হনে দিয়ে? হদ্দে তোঁয়ার বরত। মশারি হনে দিয়ে? তোঁয়ার বরত। তে অনরে কি দিয়েন দে? বালুশ জোগাড় গরি নিয়ালে তোঁয়ারে হনে বিয়া গইত্তো হইয়ে? চাইও না ইয়া, ঝাঁটা ফরন ফইয্যন্ত তোয়াই দে বউত মানুষ আছে। আছে না নাই? আছে। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। আমিন হন ও। ও অনরা ন কামাতন, এটা বাতা গিয়ে দে নে। হ, ওয়াজ শেষ গরি দিবার তো টাইম অইয়ে তো, ইতারা হদ্দে বা ঠান্ডা থেকে মানলার। ইন যে গরম পড়ি গিয়ে, ইন ফুরি যারগই ও। এদ্দুরত খাইলে মতো ফুরি যাইবো গই, জিকির গরন লা। ওবা হাফেজ মিনার বইয়ন। ইল্লাল্লাহ, ওয়াজ শেষ অরাই, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে এবার আখেরে কি? তাহাজ্জুদর ফজিলত সোয়ান হইলে তো ফাঁচখান হইলাম। 1 নম্বর ফজিলত কি? যারা তাহাজ্জুদর নামাজ ফরিবো, স্ট্রোক বেরামত্তুন আল্লাহ হেফাজত গরিবো। যারা তাহাজ্জুদর নামাজ ফরিবো, আল্লাহ পাকে টেনশনত্তুন হেফাজত গরিবো। যারা তাহাজ্জুদর নামাজ ফরিবো, আল্লাহ পাকে তারার ঘুমত বরকত দান গরিবো। যারা তাহাজ্জুদর নামাজ ফরিবো, আল্লাহ পাকে তারারে জন্নতি হাম গরিবল্লাই বুদ্ধি দান গরিবো। সুবহানাল্লাহ। 5 নম্বর, যারা তাহাজ্জুদর নামাজ ফরিবো, তারার চেহারাত আল্লাহ এক্কান নূর দান গরিবো। সুবহানাল্লাহ। আখেরি যারা তাহাজ্জুদর নামাজ ফরিবো, আল্লাহু আকবার, তারার উঅরে কিয়ামতর দিন, قال رسول الله, সবাই বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, يحشر الناس في صعيد واحد يوم القيامة فينادي مناد فيقول: أين الذين تتجافى جنوبهم عن المضاجع فيقومون وهم قليل. আল্লাহ পাক বড় জন্নতি মানুষ বেগুনরে সামনে বোয়া গরাইবো। ইতারারে আল্লাহ পাকে ডাক মারিবো, ওবা হুজুর সাব তুঁই উডি যও গই, ওবা কুদ্দুস সাব অনে উডি যন গই, ওবা জুনাইদ অনে উডি যন গই। এ চলা যদি জন্নতি অক্কলে নিজর চোগে আল্লাহরে দেইবো। সুবহানাল্লাহ। কিয়া? فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. মানুষ মারা যনর ওয়ারে ওয়ারে আল্লাহ পাকে মুর্দার দুইয়ান পাওয়ার বাড়াই দিবো। 1 নম্বর চোগর পাওয়ার বাড়াই দিবো, 2 নম্বর হানর পাওয়ার বাড়াই দিবো। কিয়া? আল্লাহরে চাইবাল্লাই এডিল্লা চোগ লাগিবো। সুবহানাল্লাহ। আল্লাহর হতা উনিবাল্লাই আল্লাহ যেত্তর, আওয়াজ এত্তর। এতাল্লাই মানুষ মইল্লে পরে আল্লাহ পাকে মুর্দা মাইয়াফুয়া মরতর হানর পাওয়ার বাড়াই দিবো। সুবহানাল্লাহ। জন্নতর মাডত বইয়েনে আল্লায় কিছু মাইনষরে ডাহিবো। يقومون وهم قليل, উডিবো অল্ফ। ইক্কা তোঁয়ারা তাহাজ্জুদ ফরি দে উন্নো নে? অনে হইবন দে, অনে হন। আল্লাহ হইবো দে, আঁই রে তোরার খোদা। সুবহানাল্লাহ। আল্লাহরে দেইলে ভালা লাইবো না হারাফ লাইবো? যার সৃষ্টি যদি এত সুন্দর, না জানি তাহলে তিনি কত সুন্দর। যার সৃষ্টি যদি এত সুন্দর, না জানি তাহলে তিনি কত সুন্দর। সুবহানাল্লাহ। কিছু মাইনষরে ডাইবো, উম হন, উম বেগ্গুন তাহাজ্জুদওয়ালা। আল্লাহ হইবো, যঅ, ইতারার আগে তোঁয়ারা জন্নতর মেহমান অই যগই। সুবহানাল্লাহ। আল্লাহ আঁরারে এডিল্লা কাতারত তুলুক, বেগ্গুনর আগে জন্নতর হিসাব ছাড়া জন্নতর মেহমান বানাই দোক। আমিন হন। হুজুরে নিজর জীবনত হন জিনিস ন ছাড়ে? এই শেষ গরি দিয়ে, হন জিনিস ন ছাড়ে? এত্তুন 1 নম্বর কি? তাহাজ্জুদ।